운행을 한번 해볼게요. 예. 그래도 저희가 있는 곳이 이 교통량이 그래도 되게 적은 편이거든요. 네. 근데도 이제 낮에는 사실 이제 차들이 있죠. 그래서 조금 운이 좋으면은 우리가 원하는 좀 주행을 해볼 수도 있고, 네. 못할 때도 있는데요. 그래서 지금은 천정을 열어놨어요. 천정을 열어놔서 물론 낮에는 지금 배경소음들이 있고 해가지고 나같은 소리가 이제 안 들릴 수도 있고 안 들릴 수도 있는데, 어쨌든 열어놓고 타보고 이렇게 닫아놓고 타보고 이렇게 한번 해볼게요. 예. 자, 가봅시다. 자, 전체적인 소음 한번 조금 확인해보는 의미도 있습니다. 네. 이렇게 열어놓고는 잘 안 타시죠? 예, 거의. 닫아놓고 예. 그래서 참 저희 차에도 저기 뭐야, 썬루프가 다 있는데요. 제 의지로 열어본 적이 없어요. 근데 이게 뭐 살 때 보면은 선택할 수 있는 게 아닌 거고. 대표님, 하루 소리 안 나요. 이런 쪽은 깨끗하죠. 지금 완전 깨끗해요. 네. 처음에 조금만 해도 뭐 이렇게 예, 드르르 떨었는데, 이런 평지에서도 떨렸었거든요. 네. 그 소리가. 났었는데. 물론 이제 바람 소리가 좀 있고. 지금. 전혀 안 나요. 이렇게 해서 전혀 안 나요. 전혀 안 나요. 저 끝까지 한번 가보고요. 예. 저기서 이제 유턴해서 올 때 이제 이거를 썬루프 닫고, 한번 예. 타볼게요. 그리고 많이 조금 그 산만한 게 없어졌죠. 진짜 없어졌어요. 물론 뭐 우리가 짧게 운행해서 근데 이런 험로에서도 잠깐 충격이 있으면 확 떨었거든요. 근데 지금 전혀 없거든요, 그 소리가. 차는 참 좋네요. 이게 좀 뭐라고 그럴까, 이 감성적으로 이게 좀 구성이 되고 멋지다 그래야 할까요? 이게 이 소재의 질감하고 예. 이런 배치 이런 게 주는 감이 상당합니다. 진짜 조용했어요. 와. 감탄이 안 나올 수가 없네요, 지금. 이렇게 하는 거 맞죠? 네, 맞습니다. 저거는 보통 이렇게 운행하시죠? 네, 저것도 닫아버리긴 하는데, 대표님께서는. 네. 그 차 대수하고 우리 국가 사람 수하고 비슷해지는 것 같아요. 차들이 차가 더 많아질 수도 있어요. 이제 가정에 차가 보통 이제 2대 이래버리니까. 거의 기본인 것 같아요. 예, 요즘은. 네. 세대 이것도 맞습니다. 그렇죠. 또 재벌들은 뭐 몇 대씩 가지고 다 수집해버리잖아요, 그냥.
네, 양호해요. 네. 밤에가 좀 더 잘 들리거든요. 그렇죠. 조용하니까. 네. 그때도 오셨을 때 이제 안 들리던 소음도 대표님께서 소리가 난다고 하셨는데 밤에 타보니까 확실히 더 많이 잘 나더라고요. 아, 네. 저도 저희가 운행상 안전상 그런 것 때문에 그리고 소음 확인 밤에 못합니다. 네. 그것도 확인을 좀 하신 다음에 해보시면 좋은데 네. 밤에도 괜찮으실 것 같아요. 하시면은 추가로 좀 확인되는 것도 추가로 하고 네. 그 부분은 이제 가능한데 네. 잠깐 딸그닥거렸는데 그때 운행했을 때 많이. 여기 막 찌그덕거리고 네, 막 전혀 없어요, 지금. 네. 떨고 막 이랬었잖아요. 전혀 없어요. 네, 그 산만한 게 많이 이제 네. 대표님 같이 이렇게 바쁘시고 이렇게 대표라는 저도 뭐 아주 작은 회사지만 이 대표라는 이 직책이 주는 그 스트레스가 어마어마하거든요. 맞습니다. 예. 그러면은 그 내 차에서는 좀 이렇게 쉬고 싶다 이제 그런 생각이 많으세요. 근데 예. 이제 우리나라가 이제 아파트는 아파트 집에서도 층간소음이 시끄럽지. 그렇죠. 예. 밖에도 시끄럽지. 회사도 이제 소음들이 있잖아. 맞습니다. 차도 시끄러우면 너마저 이렇게 시끄러워. 쉴 데가 없는 거죠. 예. 여기 빼고 지금 이 나머지는 지금 아니죠. 네. 근데 얘가 지금 저희가 지금 나는데 운행할 때 잘 안 나요. 예. 그래서 지금 시간도 계속 다음 일정을 잡았는데 아무튼 전반적으로 좀 많이 네. 위에 같은 경우는 제가 이제 아까 말씀드린 대로 지금 이 상태로 좀 타보시고요. 네. 그러면서 간혹 그걸 좀 한번 좀 발라주세요. 예, 알겠습니다. 그러면은 아마 이제 기계적인 부분이 아니라면은 그 정도면은 괜찮을 것 같고 유지 보습의 개념으로 네. 생각하시면 될 것 같습니다. 네, 알겠습니다. 네, 일단 오늘 영상 마치겠습니다. 감사합니다. 네, 고생하셨습니다. 네, 수고하셨습니다. 네.